สบายดีพี่น้อง สบายดีเบิดสุผู้สุคน สบายดีตอนเช้าๆเด้อพี่น้อง มื้อนี้ก็อยู่บ้าน อันนี้ สบายดีป้าลุงเร็ว สบายดีป้าลุง นิวสิไปไส ไปวัด ไปวัด ไปเฮ็ดอันใด ไปเอาปิ้งไก่ เอ้า ไปเอาปิ้งไก่ ไปเอาปิ้งไก่ไปให้ ให้พ่อ ให้พ่อ บ้านไพวัน เออ เอาปิ้งไก่ไปให้พ่อบ้านไพวันกินบ่ เออ และพานเด้ บักหามบ่เอาบ่ ฮะ พานเด้ บักหล่าบ่เอาบ่ เอา เอาแล้วไปซะ พ่อบ่ได้ไปนำบ่ บ่ บ่ไปนำบ่ บ่ไปบ่ เอาบ่ไปแล้ว เฮาสิขี่ซาเล้งลงซะ กล้วยได้ซะ เออ นาว นี่ ส้มโอหนึ่งลูก มะพร้าวหนึ่งลูก แล้วก็กล้วย ฮะ ขยับ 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 อยู่บ่จักอันนั้นนะ ขยับ ขยับ เปียกอยู่บ่ เอ้ย อย่าเหยียบเกิบมาสิ เหยียบเกิบ ไปไปไป ขี่ซาเล้งกันสาม ไป เอา สามคน เอาหน้าเฮาคือดำใช่บ่ ก็มื้อใดหน้าเจ้าขาวล่ะ แบ่งให้เฮาแหน่ เอ้ย คันเจ้าขาวก็นอนอยู่เฮือนเนาะเดียว โอ้ย นอนอยู่เฮือนก็ซะสิมีเงินใช้ แต่ตั้งแต่นี้ก็ไปปะล่อมปะล่อมเลยก็ยังพอแฮงเนาะนี่เนาะ แม่อย่าลืมมันจะมีรถจักรรถแม่ นิวเขียวเฮียนแล้ว อันนี้เขียวเฮียนแล้ว เจนาวเป็นคนขับเด้อพี่น้องเด้อ เจนาวเป็นคนขับ เพื่อเป็นเพื่อนพวกผลไม้เนาะ เออ กะเวลานี่กะลงไปหวายกะคือสิบ่เฮิงปานใดนะพี่น้อง แต่ว่าสิเอาของแซ่บๆ นัวๆ ที่บ่าวเจเพิ่นซื้อมาจากเวียงจันทน์ ให้หัวหน้าเพิ่นได้ซิม ว่ารสชาติมันจะเป็นจั่งใด แต่ว่าอันนี้ซิมแล้วว่าเป็นจั่งใด แซ่บบ่ แซ่บ แซ่บ โอ้โห โอ้ ขี้ตม ขี้ตม ตม ตม เดี๋ยวเบิ่งแน่นี่ เจ็บยัง ค่อย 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 เออ โอ้ย เจ็บ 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 เบิ่งแน่พี่น้อง เส้นทาง ค่อยไป ค่อยไป ค่อยไปเด้อแม่ เออ เดี๋ยวมันมาลาดตก ตก เจนาวขับรถ เพื่อน เพื่อนแล้วก็พลาดอีก ทางอีก เมื่อหลังกับพลาดก้นขี้ทางบอก นี่ไง นี่ไง มาแล้วบอก โอ้ แสดงว่าหัวหน้าเรามาเร็วเหมือนกันนะเนี่ย มาแต่นา ไปพี่น้อง ฮอดวัดแล้ว ไปเข้าวัดนะพี่น้อง ชัวร์นะเจน่าว่ามันสิบ่คานะ ฮะ เหยียบน้ำที่ต้ม โอ้ เต่าแงะ แล้ว เจน่าเฮ็ดแล้ว น้องนิวฮอดแล้ว ฮอดแล้ว ฮอดละ ฮอดแล้ว ไปฮอดแล้วก็ลงบัดนี้ ลงบัดนี้ ลงบัดนี้ ก็ลงคือกันนี่แหละ บ่เอื้อก็ได้ สิไปทางใดสิบ่ลงบ่ ลง โอ้โหย ไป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  พาเฮ็ดพาแล้ว พาขึ้น ทิ้งมือลงนะ ทิ้งอีก จ้อง กระเบื้องนี่ก็งามอยู่แล้วเนาะ แต่ว่าเขาเจ้าปูผิดได้นี่หัวหน้า บ่เที่ยงเนาะ บ่แม่นบ่เที่ยง ปูบ่ถืกลายบ่ เจ้าเบิ่ง เขาเจ้าปูบ่ถืกลาย ผิดพลาด นี่เนาะ เพิ่นว่าอันเดียวกันได้เนาะ แม่น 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 เพิ่นเจ้าอันปูบ่ถืกลาย ปะ เข้าไป ในซิมนี่แต่ว่าเฮ้ย เพิ่นว่า ตีนเปื้อน เอานี่ใช้สร้างไฟว่าสิมาเฮ็ด ก็ยังบ่มาอยู่บ่ ป๊าด เปิดหน้าต่างมึงดูนะ มืดตึ๊บเลยพี่น้องเอ้ย เปิดหน้าต่างสักบาทก่อน คือมืดแท้ จังว่านั่นแหละ คือมืดแท้ โอ้ยเปิด จ๊ะเอ๋ เออ สว่างแล้วพี่น้อง เอาไปตั้งอันหนึ่งนะ มันแปลกอะ อันเก่าเอาออกไปไว้ข้างนอก อันนี้สิเป็นคันบักเบกที่เฮาแห่มาวันก่อนนะพี่น้อง นี่ สิเป็นคันหมากเบ่งที่เฮาแห่มาวันก่อน ครบสุด ก็คือ แบบว่า ครบสุดรายละเอียด อ๋อ นี่เด้ เออเนาะ มื้อวานนี่เขาเจ้ามาห้อยอันนี้ไว้ นี่ หัวหน้าเห็นแล้วนี่ นี่เด้ เขาเจ้ามาห้อยไว้นี่ แม่น เขาเจ้ามาห้อยไว้อีกอันหนึ่ง แต่ว่าบ่ทันได้เอาขึ้น บ่มีไม้กวาด บ่ งามบ่พี่น้อง มันเป็นไม้กวาด แล้วก็ใส่ไฟตรงนี้นิดนึง ก็สวยงามตามท้องเรื่องอยู่นะ อันนี้ทางที่เจ้าลามมาเลย ครบกำหนดเลย งามอยู่เจ๊แนว มันเป็นแก้วได้นี่นะ แก้ว เดี๋ยวบ่ได้ไฟมันคงนานหรอก นี่ไฟมันจะหุ่งอยู่นี่นี่ ไฟมันจะหุ่งอยู่นี่เบิดนี่ และมันจะเป็นแบบการสะท้อนแสง มันจะเป็นแบบวิบวับวิบวับมันนี่หัวนะ ตัวลุ่มนะบ่ แม่นนี่เด้ มันเป็นพวกคริสตัลนะ มันเป็นพวกแบบ นี่เด้ จะมาเบิ่งใกล้ๆ จะมาเบิ่งใกล้ๆ มีแต่แก้วเลย จะมาเบิ่งใกล้ๆ นี่หัวหน้า นี่ เป็นพวกคริสตัล คริสตัลก็คือพวกแก้ว พวกอันนี้เลยนะ โอ้ ห้อยมาน้องต้องแต่ง ถ้ามันหลุดนี่ก็ปะโธ่แล้วได้ มุ่นแล้ว ฮะ บ่ คันมันมุ่นแบบพวกอันขอต่อนู่นนี่นั่นก็ ย่านแบบว่าเฮาหาอันใส่บ่ได้ อันนี้นะก็เป็นบล็อก ปึ๊บ นั่น ให้มันงาม โอ้ เจ้าว่าสูงไปบ่หัวหน้า อันนี้นะ พอดี มันสูงไปบ่หรือพอดีเจ้าว่า พอดี พอดีบ่ สมมุติว่า พอดี เสียใจเลย เอาขึ้นอีกหน่อยหนึ่ง เนี่ย อยากเอาขึ้นอีกจักหน่อยหนึ่งบ่ เดี๋ยวว่ามันห่างกระโดด ห่างกับอันคานมันก็บ่งาม เนาะ เอาขึ้นจักสามขอ แม่น ปรับขึ้นไป เออ เพราะว่ามันมีอันการปรับได้ เอาขึ้นไปอีกสักสามขอ แต่ว่าช่างนะบอกว่ามื้ออื่นสิมาเฮ็ด แม่น เพราะว่ามื้ออื่นสิเป็นการมาเฮ็ด ต้นโพ แต่อันต้นโพนะ คุณจรัญอัน เพิ่นส่ง ส่งรูปมาให้แล้ว แต่ว่ามีเจ้าศรัทธาแล้วแม่นบ่ และฝาผนังนี่สิเป็นการเก็บสี แม่น เก็บสีนี่ เพราะว่าเขาเจ้ายังทาสีบ่แล้วเลยนี่ เขาเจ้ายัง เหลือแต่สีนะพี่น้องที่จะเพิ่มเติม แต่ทางข้างบ่ได้วาดติหัวหน้า นี่ แม่น เพิ่นสิวาดตัวนั้น เพิ่นบ่ได้ต้นโพนั้นใส่เลยนะ เจ้าศรัทธาแล้วเฮาว่าอันนั้นใส่ทางข้างนี่ เราว่าอยากใส่รูปไว้ รูปพระรูปหยังใส่ อ๋อ เออ อันทางหลังนั่นแล้วแต่ว่าส่วนข้างๆ นั่น เพิ่นสิใส่ เพิ่นสิอาจมีอนาคต บ่ต้องวาดให้เสียเงินก็อย่า จักเขาจะว่าแบบว่าเฮาแบบ เพิ่นสิ เว้าง่ายๆ คือเฮ็ดคือทางไทยเป็นวอลเปเปอร์มาติด มาติดใส่เลยบ่ เป็นลายสีทองสีแดงงาม แบบนั้นนะ เอาแต่งผลไม้เลยจ้ะเนาะ เฮาบ่มีบ่อนปักอันธูปกับปักใส่อันส้มโอนั่นแหละ เพราะว่าแก้วนั่น แก้วอันปักธูปนั่น จักเขาเจ้าเอาไปถิ่มอยู่ไส มันบ่ได้ตั้งเนาะ ตัวเฮาเอามาไว้นะ ตัวเฮาเอามาไว้สามใบนะ หายเบิด แม่นบ่ บ่มี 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 อ่ะ พี่น้อง เข้าพิธีเลยกัน โทรหาคุณจรัญซะก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุเด้อ สิ่งศักดิ์สิทธิ์ทั้งหลายที่ประดิษฐานอยู่ในแห่งนี้ ลูกหลานสิเฮ็ดเอวก็ขอให้อย่ามีสิ่งโหดร้าย หรือว่าขอให้ราบรื่น เฮ็ดหยังก็ขอให้บ่ให้มีการบาดหมาง หรือว่าเฮ็ดหยังก็ขอให้ราบรื่น ขอให้ สะดวกสบาย สะดวกสบาย ถึงว่าทั้งลูกทั้งหลาน แล้วก็ ทั้งสร้างทั้งหยังก็ขอให้เพิ่นสร้างให้มันงาม บ้านเมืองเนาะ ก็ขอให้สิ่งศักดิ์สิทธิ์ทั้งหลาย หรือว่าเจ้าที่เจ้าทางอยู่ในโบสถ์แห่งนี้ ก็ขอให้เพิ่นอำนวยความสะดวกให้ อย่าได้มีเพศภัยทุกสิ่งทุกอย่าง ขอให้ราบรื่น ขอให้ลูกหลานเฮ็ดให้จบให้งามด้วยเถิด สิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์เก่าก็ดี สิ่งศักดิ์สิทธิ์ใหม่ก็ดี สิ่งใหม่ก็ดีเนาะ ขอให้เพิ่น ขออนุญาตสร้างต่อไป ขออนุญาตสร้างให้มันแล้วให้มันจบมันงามเด้อ ไปเด้อ ถือว่าเสร็จสิ้น คืออันนั้นวะ อันนั้นขันมันน่ะ อันลาเอาเลยโลดแล้วขัน ขันเอาลาเอาเลยบ่ เจ้าก็อุ้มเมือเลยของเจ้า คู่หนึ่ง สิอุ้มเอาเลย เอาเลยบ่ ของลาวนั่นยันลาเอาเลย แฟนของเราเนาะ บ่ตัวนี้ พี่กิ่งหนึ่ง พี่กิ่งหนึ่งของเจ้า มีหยัง มีกาบกล้วย เออ กาบกล้วย บ่ เฮาบ่มีโออิชินี่ เฮาก็เอากาบกล้วยแทน ขอบใจ ขอบใจ แต่ว่าดอกบัวมันงามอยู่ ดอกบัวงามเอาไว้ เอ้ย เสียนี่เอ้ย ตัวเล็กๆ เนี่ยก็บ่มี งาม งาม เอางามเนี่ย เอาเมือเลยบ่นะ เอาเมือเลย สามคืนแล้วเหรอ สามคืนลา ว่าเขาสุกเขาใส่แหละ เพื่อนเป็นเพื่อน เขาสุกแย่งผู้เฮ็ดผู้สร้างนี่ก็ได้ แม่ลูกหลานเขา ได้มันรวมมันเกินก็จะให้เป็นบาปเป็นกรรมแล้ว สิ่งที่เขาก่อสร้างนี่มันได้จบงาม เป็นไปได้ที่สำเร็จที่สิ้นแต่ทุกอย่างหมดแล้ว เป็นความรู้จิตใจผู้เฮ็ดผู้จ้างผู้กระทำตั้งสู้เลย เจ้าที่เจ้าทาง เจ้าที่เจ้าภูมิ เออ ค่าสร้าง ค่าสร้างก็บ่ให้ต่อแล้วก็ลด ลด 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 ลงนี่เด้อ เอามาเลยเขาบอก อันนั้นเขาก็อะไร เขาจะว่าหลายเพื่อนนั่นเขากลัวเลย คนละไม้ยกๆ เอาแล้วเขาก่อนให้ไปเนี่ย บ่นะ คนละไม้มันได้ซะ มื้อแลงจะลงมาลาบ่ เออ มื้อแลง นี่คือตลาดปารีสเลยนี่เนี่ยว่ามันแล้ว โอ้โห ยัง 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 ขาวหลายปารีส สีขาว มัน ขาวเขาก็ปารีส สีขาวนี่สิเพิ่มอยู่ เพิ่มก็ได้ห่างลงแล้ว คือมันสิบ่ขึ้นไปเฮ็ดใหม่ มัน นี่เลยมันก็ได้แน่นอน เจ้าว่ามันเป็นสีแดง มันเป็นสีชมพู เขาบอกอีกหนึ่ง แดงอยู่ มันก็ครึ่งแดง แดงแดงชมพูชมพู เป็นก้านก้านอยู่ แม่น เป็นแดงแดงก้านก้าน แบบว่าถ้าบ่อันนั้นเด้ ก็ย่ามันก็เหลียวเห็นอยู่ก็อาจสิ แต่ว่าอันพวกนี้สิให้เขาเจ้าเก็บสายเด้อหัวหน้า แม่นสิให้เขาเจ้าอันเดินสายมาแล้ว แล้วก็สิไปกัดทาสี อย่างเช่น ท่อ PVC เนาะ ท่อแป๊บที่เขาเจ้า ท่อแดงกับแดงบ่ บ่ สมมุติว่าอันนี้สีขาวเนาะ เฮาก็สิให้เป็นการทาสีขาวไปเลยหั้นนะ แต่ว่ากระดานนี่มันผิดแล้ว ทีแรกนะ เฮาคิดว่าสิประตูนี่สิเปิดออกเนาะ บัดเอาไปเอามา เพราะว่าเปิดเข้า แล้วมันเปิดเข้าอย่างเดียว ตะกี้นะ เฮาอยากเปิดออก เปิดออกมันก็เด้ออันนั้น สีแดง บ่เด้อ บ่เด้อ เฮาว่าเบิ่งแล้วบ่เด้อ เฮาว่า นั่นเด้นะ ป้านิว กลับบ้าน โดย มาแม่ มาแม่ปะ อันนี้สิให้หัวหน้าซีมเบิ่งเด้อพี่น้องเด้อ มา มา เฮ้อ ปิดให้เพิ่นก็ได้ สิเอาอัน อุ่นแล้วยามเช้านะ เฮาบ่ทันได้อุ่นอะ ปูใส่อันใดสิถือบ่ ซีม แล้วก็เฮาก็สิเมือทางพุ้นนำ เอ้ย เดี๋ยว อันนี้เอาหางมันนี่ กินเบิ่งก่อนนะ แตะเบิ่งก่อนนะสักบาท คือกระป๋อมอยู่บ่ โอ้ มันคือเนื้อไก่นี่ จระเข้นั่น เบิ่งคือสิบ่มีบ่อนกิน มันเบิ่ง บาด หนา ซี้นจังตี้หลาย โอ้ครับ เออ แซ่บบ่ แกมเหล้าแซ่บ แซ่บแล้วนะ แซ่บ แล้วกินแบบนี้โอเคแม่นบ่ แซ่บแม่นบ่ แซ่บ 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 เออ ขอบใจ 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 อ้าว ครั้งหนึ่งในชีวิตนะ เนาะ ได้กินฮอดอันนั้น จับแล้วได้เสียอันนี้บัด จักตอนละเด้อ ครั้งหนึ่งในชีวิตนะ สิได้กินนะ หัวหน้านะ ขอบใจ ขอบใจ เฮาก็ยังว่าเมื่อคืนนี่กินอยู่ประมาณสองสามคำ เห็นเพิ่นคั่วห้วยจ้ำลงไปยังล่ะ ก้อยจ้ำ เพิ่นละอยากอันย่างแล้วมาก้อยคือกะปอม เฮาละว่ามันบ่แม่น มันบ่คือว่ะ ไป ขอบใจ ไป ขอบใจ ขอบใจหลายๆ เนาะพี่น้อง จนที่แล้วล่ะ โดย โบสถ์เฮาก็สิประมาณนี้เด้อพี่น้องเอ้ย ใกล้สิเสร็จสิ้นแล้ว เดี๋ยวรายละเอียดเรื่องเอวจั่งค่อยอันคุยกับอันช่างแมวเนาะ โดย โอเค เบิดทุกผู้ทุกคน คลิปนี้บ่าวเอื้อก็สิขอเก็บภาพบรรยากาศนั่งรถซาเล้งกลับกับอานิวแล้วกันนะพี่น้อง เพราะว่าเมื่อกี้นี่เอาเนื้อจระเข้มาฝาก เอาเนื้อจระเข้มาฝากคุณพ่อใหญ่ไพวันเนาะพี่น้องเนาะ เพิ่นก็บอกว่ากินแล้วแซ่บ สำหรับนัวๆ บ่ อานิวก็บอกว่านัวๆ บ่ หวานบ่ ที่มันหวานบ่ หวานคือขนม เออ หวานคือขนม พานก็สี่อันก็ยังบ่พออยู่พี่น้องเด้อ ต้องใส่ซื้อเพิ่ม เพราะว่า เนาะ บ่แน่เด้อ อาจสิมีอันอยู่อันบ้านนาพวกอีกกะเทื่อหนึ่งเนาะพี่น้องเนาะ เพราะว่ามันมีวี่แววแหละนะพี่น้องเอ้ย มันมีวี่แววมาแล้วว่าสิมีการยกย้ายพระแล้วก็สังฆทานพร้อม แล้วก็ยกยอดเสาฟ้าพร้อมนะพี่น้อง ก็บุญใหญ่เติบเลยเนาะ เออ บ่แม่นน้อยๆ นะพี่น้องเอ้ย ใหญ่เติบนะ เออ เดี๋ยวเบิ่งเส้นทางเนาะ สิถ่ายให้ทุกคนได้เห็นว่า เส้นทางที่เฮาจะเมือฮอดเฮือนน่ะ มันไกลส่ำใด ไกลบ่ ผ้าผืนนี้ทีแรกนะว่าให้เจ๊เนาซื้อมามูลค่า 3,000 บาทพี่น้องเอ้ย จักซื้อได้จังใดตอนนั้นนะ บ่ เห็นละ เออ คือสิงามๆ เหลื่อมๆ ว่าซั่นนะ ก็เลยซื้อเอาซะ 3,000 บาท ก็เลยว่า เอ้า ใส่ก็ใส่ ตัวเองใส่แน่ ให้เจ๊เนาใส่แน่ เพราะว่าตัวเองน่ะใส่ ขอใส่แบบเรียบๆ เพราะว่าอันนี้มันเป็นลายเกี่ยวกับผ้าถุงเพิ่นน่ะเด้ มันก็เลยแบบว่าบ่ค่อยแมท บ่ค่อยแมทกับบ่าวเอื้อเนาะพี่น้องเนาะ อี้ ฮอดเฮือนแล้ว เอาคือมืดแท้ ฮะ เอาร้องเพลง ร้องว่าแนวใด นี่ก็ผมเองนี่แหละ นี่ก็ผมเอง เออ ใส่อันแบ่งครึ่งได้จ้ะ บ่อยากร้องแล้ว เมื่อยร้อง เอา ร้องให้ป้าลุงฟังเบิ่งดู แบ่งครึ่งมา แบ่งครึ่งกับแบบดึงดึง เจ็ดแล้วแล้วซื้อแล้วดึงดึง ดึงดึงกับตั้งดึงดึง พยาบาลดึงดึง ลอยดึงดึง เข้าปตดึงดึง เข้าวัด 500 แน่ เหลือเข้าวัด 500 โอเค เบิดสุขุสุคน คลิปนี้บ่าวเอื้อก็สิขอเก็บภาพบรรยากาศไปไหว้ผลไม้ บอกเจ้าที่เจ้าทาง แล้วก็เก็บพานมาไว้ละกันเนาะพี่น้อง สี่พาน สงสัยสิได้ซื้อเพิ่มอีก ซื้อ คันซื้อบัดนี้เฮาสิซื้อเอาสีหยังเจ๊ สีทองหนึ่ง สีขาว อันสี ปลาลง สีขาวหนึ่งเนาะ หนึ่ง สอง สาม บอกเลยปลาลง ไป ลงก็ลงไป ออกไหม โอเคเนาะพี่น้อง